에어컨 본체에서 갑자기 물이 뚝뚝 떨어진다면 당황해서 바로 수리 부르기 전에 이것부터 확인해 보세요. 대부분은 응축수가 나가는 배수 호수 끝이 이물질로 막혀서 물이 역류하는 거거든요. 호수 끝부분을 가볍게 털어주거나 막힌 곳만 뚫어줘도 80%는 해결이 됩니다. 하지만 기기 안쪽 냉각핀이 얼어서 생기는 문제라면 내부 오염이 심각하다는 뜻이니 주의해야 합니다. 빠른 조치가 필요할 땐 전문 업체의 점검을 받아보시는 걸 추천드려요. 구독과 좋아요는 큰 힘이 됩니다.